హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మీనాక్షి వంటశాలలో కషాయం ఎలా తయారు చేసుకోవాలో చూద్దామండి. వర్షాకాలం, చలికాలంలో వచ్చే దగ్గు, జలుబు, రొంప, ఫ్లూ ఇలాంటి వాటి నుంచి ఉపశమనం పొందడానికి ఈ కషాయాన్ని ఒక్కసారి ట్రై చేసి చూడండి. చాలా రిలీఫ్గా ఉంటుంది. ఈ కషాయం తయారు చేసుకోవడానికి ధనియాలు 1/2 టేబుల్ స్పూన్, మిరియాలు 1/2 టేబుల్ స్పూన్, వీటిని కచ్చాపచ్చాగా దంచుకోవాలి. ఇక్కడ చూడండి, ఈ వీడియోలో చూస్తున్నట్లు దంచుకోవాలి. తర్వాత కస్తూరి పసుపు ముక్క. కస్తూరి పసుపు పచ్చిగా ఉన్నప్పుడు ముక్కలు చేసి ఎండబెట్టుకుంటే ఇలాంటప్పుడు యూస్ చేసుకోవచ్చు. మీకు ఇది అవైలబిలిటీలో లేకపోతే మామూలు పసుపు కూడా వాడుకోవచ్చు. అల్లం 1 ఇంచు ముక్కను కూడా దంచుకోవాలి. ఇప్పుడు ఒక టీ ప్యాన్లో 1 గ్లాస్ ఆఫ్ వాటర్ వేసుకొని మనం ముందుగా దంచుకున్న ధనియాలు, మిరియాలు, కస్తూరి పసుపు ముక్కల్ని ఇందులో వేసుకోవాలి. కస్తూరి పసుపు అవైలబిలిటీలో లేకపోతే మామూలు పసుపు కూడా వాడుకోవచ్చు. ఇది వేప చెక్క అండి, అంటే వేప చెట్టు బెరడు ఉంటుంది కదా, అందులోని ఒక ముక్క. ఇది కూడా వేసుకోవాలి. మనం దంచి పెట్టుకున్న అల్లంని కూడా యాడ్ చేసుకొని మరిగించుకోవాలి. ఇలా రోలింగ్ బాయిల్ అవుతున్నప్పుడు ఇందులో మనము బెల్లం లేదా తాటి బెల్లం ఏది అవైలబిలిటీలో ఉంటే అది వేసుకోవచ్చు. ఫ్రెష్ మింట్ లీవ్స్ కూడా వేసుకుంటే ఫ్లేవర్ చాలా బాగుంటుంది. ఇప్పుడు స్టవ్ కట్టేసి మూత పెట్టి ఒక 5 మినిట్స్ అలాగే ఉంచేయాలి. తర్వాత ఈ కషాయాన్ని ఫిల్టర్ చేసుకొని సర్వ్ చేసుకుంటే చాలా ఘాటుగా ఉండే ఈ కషాయం దగ్గు, జలుబు నుంచి చాలా రిలీఫ్ ఇస్తుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.